నా పేరు రిషి. ఎప్పటికైనా గొప్ప రచయిత అవ్వాలన్నది నా కల. నాతో పాటు నా కళను మోసుకుంటూ వచ్చిన ఇంకొక వ్యక్తి ఉన్నారు. కాదు, ఉండేవాళ్ళు. తనకి నేను, నాకు తను తప్ప మాకు మరొక ప్రపంచం అంటూ ఉండేది కాదు. ఇప్పుడు నేనున్నది ఉలిక్కిపాటిలో అయితే దీనికి ముందు వచ్చిన అందమైన కళే కావ్య. తనిప్పుడు నాతో పాటు లేదు. మా మధ్య జరిగిన మధురమైన జ్ఞాపకాలను తలుచుకుంటూ రాసినదే ఈ కావ్యం. మొదట పరిచయం నుంచి ఇష్టం నుంచి నా 2 అక్షరాలు తన 2 అక్షరాల మధ్య మరొక 2 అక్షరాలు చిరుక్కున్నాయి. అదే ప్రేమ. హలో అబ్బా, డోంట్ డూ దిస్ రిషి. ఏంటి ఏదో గుడ్ న్యూస్ చెప్పాలన్నా? నీకు తెలుసు కదా నాకు రైటింగ్ అంటే చాలా ఇష్టమని. నాకు ఒక బ్యానర్లో రైటర్గా ఛాన్స్ వచ్చింది. వావ్, దట్స్ ఎ గ్రేట్ థింగ్. కదా, అందరి మీద రాస్తావు, నా మీద రాయవు. నువ్వు ఎలాగో నా మీద రాయవని తెలిసి నేనే నీ కోసం ఒకటి రాశాను. విను. నీ చుట్టూ ఉన్న గాలి నవ్వాలనుంది, నిన్ను గట్టిగా హత్తుకోవాలనుంది. నన్ను నువ్వు పీలుస్తుంటే నీ లోపలే చనిపోయి మళ్ళీ నీ ద్వారానే పుట్టాలనుంది. నచ్చిందా? చాలా. ప్రపంచంలో అన్నిటికంటే ఇష్టమైన చోట ఏంటో తెలుసా రిషి? ఏంటి? నీ పక్కన ఉండటం. ఎప్పటికీ ఉంటావా? నా మీద ఒట్టు. హాయ్, హ్యాపీ బర్త్డే. థ్యాంక్స్. నీకోసం ఒక గిఫ్ట్ తీసుకొచ్చాను. ఏంటిది? వావ్. ఇందులో నువ్వు రాసే ప్రతి మాట నువ్వు నాతో చెప్తున్నట్టే ఫీల్ అవ్వాలి. నీ మనసులోని కథలు, కావ్యాలు అన్నీ దీంట్లోనే రాసుకోవాలి. థ్యాంక్ యూ వెరీ మచ్. అంతా బాగానే గడుస్తున్న నా జీవితానికి తట్టుకోలేని దెబ్బ ఒకటి వచ్చి తగిలింది. అంతే, ఒక్కసారిగా అంతా అల్లకల్లోలం అయిపోయింది. నా లోపలేదో అయిపోతుంది రిషి. సంథింగ్ ఈజ్ రాంగ్ విత్ మై హెల్త్. నువ్వు ముందు ఏడవటం ఆపే కావ్య. నువ్వు దూరం అయిపోతావని భయంగా ఉందిరా. ధైర్యంగా ఉండు, నేను చెప్పేది విను ప్లీజ్. నీకేం కాదు. నిన్ను నా నుంచి ఏదీ దూరం చేయలేదు. నువ్వు నా నుంచి అంత దూరంగా వెళ్ళినా నా మదిలో నీ ఆలోచనలు ఆడుతూనే ఉంటాయి. నిన్ను నా దగ్గరికి రమ్మని బతిమలాడుతూనే ఉంటాయి. ఒకవేళ నాకేమన్నా అయినా కానీ ఆ దేవుడితో చెప్పుకో రిషి, అంతా ఆయనే చూసుకుంటాడు. అదే తను నాతో గడిపిన ఆఖరి రోజు. ఆ తర్వాత తను ఈ ప్రపంచాన్నే వదిలి వెళ్ళిపోయింది. మర్చిపోలేక, గుర్తు తెచ్చుకోకుండా ఉండలేక చాలా రోజులు నరకాన్ని అనుభవించా. ఎప్పటికీ ఉంటావా? నా మీద ఒట్టు. ఒట్టు తప్పితే చనిపోతారంట. చనిపోయి ఒట్టు తప్పడం అంటే ఇదేనేమో. ఆ దేవుడితో చెప్పుకో రిషి. నా శ్వాసలో కొంత తీసుకొని నీ ఊపిరికి దీర్ఘం దిద్దొచ్చుగా ఈ దేవుడు. చెయ్యలేదే ఆ పని. తను లేని ఈ జీవితం శూన్యంలా అనిపించింది. అందుకే ఈ శూన్యాన్ని తన పేరు పక్కన పెడదామనుకున్నా. ఏవని నువ్వు లేవని ఈ వేదన, చేదని ఇక రావని ఆ వేదన, నా కంటతడి సంద్రంలో అలై ఎగసని బాధే, నా గుండె ప్రతి చప్పుల్లో దడై మోగని బాధే, మదే వినదు నా మాటే ఇప్పుడు నదై సాగనే కాలం గుప్పెడు కదై కదిలినే ఊహల చప్పుడు. నాకు కూడా ఈ ప్రపంచంలో ఇష్టమైన చోటు నీ పక్కన ఉండడమే. ఇష్టమైన వాటిలో అదొకటి కాదు, ఇష్టమైనది అదొక్కటే.